안녕하세요. 쿠킹스타 대표 박혜경입니다. 오늘 준비한 요리는요, 굉장히 스페셜한 닭갈비인데요. 요즘 황 대장님이랑 제가 별로 이렇게 입맛이 없어요. 그래서 좀 맛있는 거 뭐를 좀 해볼까 하다가 오늘 닭갈비 준비했습니다. 여러분, 닭은 이 허벅지 살입니다. 그 닭 전문으로 하시는 데 가면은 주세요. 그래서 저는 지금 오늘 이런 거 3쪽 한 500g 되는데요. 손질이 굉장히 중요합니다. 손질 해볼게요. 닭을 껍질을 싫어하신다면 벗겨내세요. 저는 2토막 할 건데 하나만 껍질을 쓸 거예요. 맛을 위해서. 천하 쉽습니다. 이렇게 벗겨내시면 되고요. 기름기를 살짝 제거해 주세요. 껍질이 맛있는 거 아니야? 그러니까 껍질을 좋아하시는 분들도 있는데 요새는 또 건강식을 많이들 하시니까 안내해 드리는 거예요. 껍질 드셔도 돼요. 맛있어요. 좋아하는 분들은 좋아하시는데 저는 사실 싫어요. 그러니까 원하시는 대로 하십시오. 저는 싫고 황 대장님은 좋아하니까 저는 절반은 껍질을 넣고 절반은 안 넣고 먹기 좋은 크기로. 이거는 이제 사오시면 깨끗이 씻으세요. 찬물에. 여러분 원하시는 크기만큼. 하나만 더 해볼게요. 이 껍질은 그냥 두시려면 그냥 두신 채로 요런데 지방만 조금 드러내주세요. 이렇게 하시고 먹기 좋은 크기로. 제가 만능 고추장 양념 소스 올려드렸죠. 이걸로 할 게 수십 가지입니다. 여기서 이제 닭갈비를 하실 때는 커리를 한 스푼만 써주는 거예요. 커리. 여러분 원하시는 만큼. 닭갈비에는 커리가 굉장히 어울려요. 그러니까 여간 많이 넣으셔도 상관이 없지만 저는 수북이 하나하고 조금 더 계량해 놨고요. 이 소스만 있다면 정말 뚝딱 만들 수 있어요. 그래서 제가 닭갈비 하기 전에 미리 안내를 해드렸습니다. 오늘 저는 수북이 한 공기 일단 해볼 거예요. 왜 그러냐면 오늘 야채를 굉장히 많이 먹을 거예요. 그래서 한 이렇게 수북이 해보고 또 우리는 저장해 놨잖아요. 그리고 이걸 숙성해야 맛있습니다. 이렇게 숙성이 냉장고에서 돼야 훨씬 맛있어요. 이게 좀 과하다 할 정도로 많이 해 놓으세요. 빨리 닭에 간이 들어갈 수 있도록. 그래야 이따 야채와 만났을 때 닭도 맛있고 야채도 맛있어집니다. 자, 이렇게 이제 준비해 놓고요. 닭갈비에는 각종 야채가 많이 들어가는 게 컨셉이죠. 근데 오늘 저는 조금 별난 것도 2가지 쓸 거예요. 냉장고에서 빨리 먹어줘 이러고 기다리고 있는 야채를 쓸 건데요. 가장 먼저 고구마. 큰 거에서 오늘 거리가 너무 많기 때문에 너무 많이는 안 쓸 거예요. 큰 거에서 반 개만 해서 스틱으로 썰어주세요. 빨리 익어야 되니까. 고구마가 단단해서 다른 건 다 익었는데 고구마만 안 익으면 맛없겠죠. 양파. 지금 닭이 이제 껍질 벗겨내고 어쩌고 했으니까 별로 많지가 않아요. 한 430g 정도거든요. 한 개에서 4분의 3개 쓸게요. 써실 때 이따가 이제 세팅할 때를 생각하셔서 고명으로 쓸 것도 조금 저는 썰어놔요. 고명은 흰 부분이 이쁘겠죠. 이렇게. 이거 어떻게 썰어야 되나? 이렇게 써시고요. 보세요. 이렇게 두세요. 그리고 요게만 칼집을 넣어주시는 거예요. 여기만. 그러면 여긴 상대적으로 작잖아요. 근데 여기까지 썰어버리면 음식이 지저분해져요. 막 돌아다니겠죠, 이게. 작은 게. 이렇게 해서. 깻잎은 필수입니다. 필수. 저는 좀 많이 넣어요. 좀 여러분 기호에 맞게. 굵직굵직. 좀 생소하지만 어울리고 맛있는 거 2가지. 버섯 종류 아무거나 쓰세요. 저는 이게 있어서 씁니다. 파프리카도 꼭 필요할 때 쓰고 안 먹게 돼요. 그래서 저는 생으로 많이 먹는데 오늘은 닭갈비에는 어울려서 이렇게 응용하십시오. 나만의 레시피 그거 중요해요.
꼭 이게 법이 없어요. 어울릴 만한 거는 여러분 시도를 한번 해보시고요. 혹시 실패하실 수 있잖아요. 다음에 안 하시면 돼요. 그죠? 어려울 거 하나도 없습니다. 이 부분은 음식에는 절대 쓰지 마세요. 맛없어요. 이거는 황대장님 드려야지. 그냥 먹어요? 이거 그냥 먹어도 맛있어요. 절대 버리지 말고 드세요. 붉은 고추, 청양고추 꼭 써주셔야 돼요. 이게 청양이 들어가면 맛이 정말 달라집니다. 붉은 고추는 오늘 여기는 당근을 안 쓰기 때문에 파프리카가 있지만 없는 분들은 붉은 고추 꼭 더 써주세요. 그 다음에 사실은 재료들을 막 한꺼번에 같이 넣어버리는 거 저는 싫어요. 이게 순서가 다 있어야 돼요. 그래서 깻잎하고 고추는 따로 두시면 좋을 것 같아요. 이렇게 깻잎, 고추. 그래서 마지막에 이게 좀 살아있어야 이쁘겠죠. 근데 막 이걸 한꺼번에 해버리면 안 이쁘겠죠. 그 다음에 고추도 고명으로 쓸 거 조금 다른 형태로 썰어서 준비할게요. 청양도 2개는 고명으로, 3개는 길쭉길쭉. 청양고추도 고명 썰게요. 저도 한 4개는 써야 돼요. 양이 엄청 많거든요. 안 쓰면 안 돼요. 맛없어요. 이렇게 넣어주시고요. 오늘은 다 함께 넣어요. 다 함께 닭부터 넣어주시고요. 좀 야채도 좀 넣어주실래요? 네. 넣으세요. 팬이 달궈져서 그렇지 엄청 약해요, 불이. 이럴 때 여러분은 조금 불안하실 수 있어요. 그리고 떡은 깨끗이 씻어서 살짝 불려놨어요. 떡도 지금 넣어주시고 물을 살짝 넣어주시는 거예요. 이제 불을 좀 올려야 되겠죠. 불을 좀 올려주세요. 제가 올려드린 만능 고추장 소스는 여러 가지를 써야 되기 때문에 너무 과하면 안 돼요. 후추 같은 게. 그래서 이제 후추도 여기서 여러분들이 더 쳐주시면 돼요. 이렇게 해서 저는 뚜껑을 살짝 덮을 거예요. 불은 중불로 해주세요. 불을 줄여서 수분이 충분히 나올 때까지 잠깐 기다릴게요. 자주 봐주셔야 됩니다. 자, 이렇게 이거는 꼭 재빨리 잘 돼야 되니까 주걱을 2개 써주세요. 아셨죠? 그 다음에 이제 이 정도 됐을 때 불을 높일게요. 이 정도 되셨을 때 여러분 뭘 넣어주시냐면 파프리카. 요게 좀 살캉살캉해야 맛있겠죠? 이거 처음부터 넣어버리면 안 돼요. 맛없어요. 순서를 좀 지켜주시면 훨씬 맛있는 요리가 돼요. 여러분 소스 더 많이 쳤으면 큰일 날 뻔했어요. 제가 그 소스에 설탕을 전혀 안 썼죠, 저는. 그래서 여기서 이제 좀 더 달았으면 좋겠어요, 닭갈비라. 더 이상 물을 쓸 수 없으니까. 맛술이에요, 맛술. 조금 짤라 그래서 여러분들도 이렇게 고치세요. 국물이 좀 짜작짜작 해야 됩니다. 그래야지 끝까지 이걸 맛있게 맛나게 먹을 수 있어요. 치즈에다 감아서 먹을 거거든요. 치즈를 가운데에다 딱 놓고 녹여서. 그 다음에 이제 이거 보세요. 안 예쁘면, 색깔 안 예쁘면 고춧가루 좀 더 쓰세요. 고춧가루 저는 1스푼 쓸게요. 여러분 기호에 맞게 안 쓰셔도 상관없는데 그래도 좀 빨갛고 이뻐야 먹음직스러워야지. 눈으로 먼저 먹어야 되잖아요. 잘 됐어요. 저는 이렇게 국물이 있어야 돼. 그래야 그 밥도 비벼 먹고요. 중요한 거 여기다 우동사리 만약에 드시고 싶으시면 이 국물이 꼭 필요해요. 우동사리는 살짝 뜨거운 물에 데치셔야 됩니다. 그런 다음에 물기 쭉 빼놨다 여기서 처음부터 드셔도 상관없어요. 끝날 쯤에 넣고 드셔도 상관이 없고요. 맛있겠다. 맛있겠죠. 자, 여러분 저는요 식구들이 그냥 먹을 때도 조금 고급 닭갈비집 분위기 내서 해주고 싶어요. 그래서 저는 이 통째로 안 먹고요. 세팅을 따로 합니다. 제가 하는 방법 제가 이제 가르쳐 드릴게. 보세요. 끝났고요. 지금 맛있어요.
마지막에 깻잎하고 풋고추 넣었어요. 불 끄고 넣어주세요. 그래야 앉아서 먹을 때 맛있거든요. 이것도 살아있고 이쁘고. 이제 세팅할게요. 여러분, 저는 이제 치즈에다가 찍어 먹는 거 좋아하거든요. 그럴 때는 어떻게 해주시냐면 한 가운데 넣어도 되고요. 치즈 듬뿍 해주세요. 듬뿍 너무 해주시고. 많잖아. 아니, 안 많아. 요게 녹으면 안 많거든요. 요렇게 이제 식구들이 드실 때도 요렇게 세팅해 보세요. 그러면요, 대접받는 느낌 들겠죠? 지금 여기 세팅만 요렇게 됐지? 여기 지금 많이 남았잖아요. 3분의 1 정도 남았거든요. 다 드시면 또 얹어서, 치즈도 얹어서 이렇게 맛있게 드시면 되겠습니다. 굉장히 맛있는 닭갈비 완성됐습니다. 여러분, 저희가 먹어봤잖아요. 정말 맛있네요. 치즈가 신의 한 수였어요. 꼭 해보세요. 건강하시고요. 다음 영상으로 뵐 때까지 안녕히 계십시오.